조금 더 더 잘게 먹었다. 조금 더 더 잘 먹었다. 너무 잘 먹었다. 조금씩 먹었다. 고소하고 매운 맛을 흘리며 먹었다. 너무 맛있다. 너무 맛있게 먹었다. 모짜렐라 소스에 먹었으면 좋겠다. 거짓말하지 않고, 그리고 이번엔 부유가 매콤한 맛입니다. 이거 맛있네요! 오늘의 말은 조금만 찍고 있는 거 같아요! 저는 라면과 발음에 라면이 빠져있었어요! 라면과 비슷한 맛이예요. 매운 느낌 핫도그 아 으 오징어 멸치 시원한 것 같아요 이 시원한 것보다 조금 더 좋아요 드디어 맥주의 시원한 것 같아요 이 시원한 전문가들도 넓은 단순한 것 같아요 단순한 것 같아요 다음 영상에서 만나요!